เอาใผไปตวยก้า รถตกลงคนเดียว รถจะเอารถใผ เต๋มใจ๋กั๋นใด รถใผ ก้ารถก็ติดต่อกั๋นเองไปเลยเนาะ ตี้จะไปเมืองปานวันตี้ 20 บางท่านก็ว่า เปิ้นไปอะหยังกั๋น กู้เตื้อบ่ได้ยินต้านอู้ ได้ยินอู้วันนี้ว่า อาตมาก็จะอู้เพียงแค่ 2 อาทิตย์นี้เต้าอั้น ถ้าป๊นวันตี้ 20 ไปก็บ่อู้ละ เพราะมันแล้วงานแล้วเนาะ ไปอะหยังเมืองปานนะ ก็ไปประกอบงานบุญงานกุศล ซึ่งงานนี้ก็เป๋นงานตี้ญาติโยมต้านตังหลาย เกยได้ยินได้ฟังในรายก๋านวิทยุแล้ว รายก๋านวิทยุนี่ก็ตี้นิมนต์เปิ้นอู้นั้นก็มีวันปุ๊ดเมื่อคืนเนาะ วันปุ๊ดเมื่อคืนแล้วก็วันผัดเมื่อเจ๊า วันปุ๊ดเมื่อคืนนี่ศรัทธาญาติโยมก็ได้ยินทุกวันปุ๊ดต้นเดือน ตี้ 104.50 นี่เปิ้นฮับทุกวันปุ๊ดต้นเดือน แต่วันผัดเมื่อเจ๊านี่ก็ทุกเจ๊าเลย เวลาตี 5 เถิง 6 โมง กิจกรรมก็คือก๋านสรุปก๋านเดินธรรมยาตรา ตี้โฮงเฮียนบ้านตุ้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ซึ่งต้านสมชาตินี่เปิ้นเดินจากเมืองปานไปสุราษฎร์ธานี ใจ๊เวลา 2 เดือนกับ 9 วัน 2,000 กว่ากิโลเนาะ ก๋ำหนดก๋านเปิ้นจะจัดในวันตี้ 19 วันตี้ 20 แต่เดี๋ยวนี้เปิ้นก็ปฏิบัติธรรมอยู่ป่าจ๊าหั้นนะ ป่าจ๊าตี้บ้านตุ้งโป่งหั้นนะ เพราะว่าเปิ้นไปต่างจังหวัดมา คณะกรรมการควบคุมโรคเปิ้นก็กักตั๋ว 14 วัน กักตั๋ว 14 วัน ต้านก็เพิ่มแหมเป๋นเดือนไปเลยนี่นะ แล้วเปิ้นก็เหมือนเข้ากรรมเนาะ เหมือนเข้ากรรมป่าจ๊าไปในตั๋ว แล้วเปิ้นก็จะออกวันตี้ 19 เนาะ ตี้ 19 เปิ้นก็มีกิจกรรมของเปิ้นน่ะ ฟังเตสน์ฟังธรรมตี้ป่าจ๊าป่ากรรมหั้นเลย ความจริงแล้วเปิ้นก็จะนิมนต์อาตมาไปวันตี้ 19 นั่นนะ ไปบรรยายธรรมตี้ป่าจ๊า โอ้ ติดธุระบ่ได้ไป ก็จะไปวันตี้ 20 เมื่อเจ๊าเหียอี้เนาะ แต่เปิ้นก็เดินน่ะนะ เปิ้นจะเดินวันตี้ 20 7-8 โมงนี่เปิ้นจะเดินเข้าหมู่บ้าน ลวดบิณฑบาตตวยอะ แล้วก็ไปจัดกิจกรรมตี้โฮงเฮียนตุ้งโป่ง อาตมาเขาก็จะออก 7 โมง ไปเถิงปู๊นก็ประมาณ 9 โมงเกิ่ง 10 โมงเนาะ ไปเถิงปู๊นเฮาก็รวบรวมทำบุญกั๋น แล้วก็ฟังบรรยายธรรม เสร็จเรียบร้อยก็ถวายภัตตาหารเพล ครูบาอาจ๋ารย์ฉันเพลแล้ว บางต๋นเปิ้นก็จะปิ๊ก ส่วนอาตมานี่บ่ได้ปิ๊กเตื้อ อาตมาก็จะอยู่เข้าคืนเลย บ่ายโมงเถิง 4 โมงนี่ก็จะมีก๋านเสวนาธรรมยาตรา เถิง 4 โมง หลังจากนั้นก็ไปแอ่ววัดใก้วัดฮิม แต่หมู่นั้นน่ะมีตี้แอ่วเปอะเนาะ อาตมาเกยไปเตื้อนึ่งน่ะ แต่ใก้ๆ บ้านแม่สายพิณเขาหมู่นั้นแม่นหมดอะนะ บ้านต้งซาน บ้านขอ เมืองปานหมู่นี้ อำเภอเมืองปานนี่นะ แล้วก็เมื่อแลงมาเปิ้นก็ทำวัตรเย็น ทุ่ม 2 ทุ่มก็ฟังเตสน์ฟังธรรม แล้วก็พักผ่อน เมื่อเจ๊าวันตี้ 21 ก็ปิ๊กเจียงใหม่ อันนี้ก๋ำหนดก๋าน ส่วนญาติโยมตี้เปิ้นบ่ไปนอน เปิ้นก็รับประทานอาหาร กิ๋นข้าวตอนแล้ว บางคณะเปิ้นก็จะปิ๊ก บางคณะเปิ้นก็จะอยู่ลวดจ๋นเถิงช่วงเสวนา ประมาณ 3 โมง บ่ายโมงเถิง 3 โมงนี่เปิ้นก็จะปิ๊ก บางคณะก็อยู่ร่วม ได้สนทนา ได้อู้จ๋ากั๋น บางคณะเปิ้นก็จะปิ๊กก่อน บางคณะตี้เปิ้นฉันเพลแล้ว ครูบาอาจ๋ารย์ฉันเพลแล้วก็จะปิ๊ก ก็แล้วแต่อัธยาศัย บางคณะจะร่วมกิจกรรมต๋อนบ่ายก็ เปิ้นก็จะอยู่ร่วมบ่ายโมงเถิง 3 โมง 3 โมงก็ปิ๊ก บางคณะก็จะปิ๊กต๋อนฉันเพลแล้ว แต่ก็คงจะอู้กั๋นอยู่ ถ้าเป๋นไปได้ก็อยากจะหื้ออยู่กั๋นช่วงบ่ายปู๊นนะ เพราะว่าหลักใหญ่ใจ๋ความก็ช่วงบ่ายปู๊นน่ะ บ่ายโมงเถิง 3 โมงนี่ อันนี้เป๋นก๋านอู้จ๋าเล่าเรื่องธรรมยาตรา อะหยังเป๋นธรรมยาตรา ธรรมยาตราคือก๋านเดิน ธรรมยาตราคือเดิน อันนี้ต้านเปิ้นก็เดินนะ เฮาไปก็เหมือนหื้อก๋ำลังใจ๋กั๋นเนาะ ไปหื้อก๋ำลังใจ๋เปิ้น พระ สงฆ์ตี้เปิ้นตั้งใจ๋ทำงาน ก็ขอบคุณตังต้านอาจ๋ารย์วิศวัตรตวย อาจ๋ารย์วิศวัตร วรกิจโจ พร้อมกับทีมงานของ 104.5 นี่เปิ้นจะไปถ่ายทอดนะ เปิ้นจะไปถ่ายทอดทั้งภาพและเสียง หื้อญาติโยมได้ฟังได้ชมกั๋น ตัง 104.5 เนาะ ทีมงานของวัดฝายหิน แล้วก็เดี๋ยวอาตมาอาจจะหื้อตุ๊ลุงต้านชัยวัฒน์เปิ้นไปก่อนกา อี้นะ ขาปิ๊กก็ปิ๊กตวยกั๋น อี้กา เปิ้นอาจจะไปตวยวัดฝายหิน เพราะว่าเมื่อเจ๊าวันตี้ 20 นะ คงจะหื้อเปิ้นจัดรายก๋านอยู่ปู๊นเลยอะ วันเสาร์อะ วันเสาร์ตี้ 20 อะ เปิ้นจะเดินทางไปกั๋นวันตี้ 19 ทีมงานถ่ายทอดนะ อาตมาจะนิมนต์ตุ๊ลุงเปิ้นไป เดี๋ยวนี้ต้านชัยวัฒน์เปิ้นก็ไปนอนตี้ดงหลวงปู๊นนะ งานเข้ากรรมป่าจ๊า โอ้ ฝนตกฮำเปิ้นกั๋นนี่เนาะ แล้วก็วันนี้ก็ตางวัดกิ่วแลป่าเป้า อำเภอแม่วางนี่ เปิ้นนำสรีระร่างของหลวงพ่อพระครูโสภณสารคุณ หรือว่าครูบาบุญมา วัดกิ่วแลป่าเป้า ลงนอนปราสาทนกหัสดีลิงค์ เริ่มวันนี้เถิงวันตี้ 14 กุมภา เปิ้นจะพระราชทานเพลิงศพตี้วัดกิ่วแลป่าเป้านะ ส่วนงานเข้ากรรมตี้สุสานป่าจ๊าบ้านดงหลวงก็เริ่มมาได้หลายวันแล้ว เริ่มวันตี้ 6 มาแล้ว คืนนี้ก็คืนตี้ 3 แล้วกั๋นเนาะ เปิ้นจะออกกรรมวันพฤหัสตี้ 11 ก็วันพูกวันฮือนี่กะนะ เบิดเมื่อคืนก็อาตมาจะได้ไปบรรยายธรรม งานเข้ากรรมตี้สุสานป่าจ๊าดงหลวง วันตี้ 10 นั้นก็กิ่วแลป่าเป้า 11 ก็เวียงป่าเป้าเนาะ โฮงเฮียนป่างิ้ว เอ้า อันนี้อู้เถิงญาติโยมตางแม่แจ่มเหียสักหน้อย ญาติโยมตางแม่แจ่มเปิ้นก็งานพระราชทานเพลิงศพ พระครูวิโรจน์ผดุงศาสตร์ อดีตเจ้าอาวาสวัดแม่ปาน ตำบลจังเคิ่ง อำเภอแม่แจ่ม เปิ้นจะอาราธนาสรีระร่างลงนอนปราสาทนกหัสดีลิงค์ วันตี้ 28 กุมภาพันธ์ แล้วก็พระราชทานเพลิงศพวันตี้ 4 มีนาคม อันนี้แหมไก๋อยู่เนาะ ก้อยมาประชาสัมพันธ์หื้อเปิ้น 16 นาฬิกา 14 นาที เอ้า มาอู้เถิงธรรมะกั๋นต่อ ช่วงแรกตะกี้ก็มีแม่จั๋นสายแรก เวียงต้าก๋าน สายตี้สองน้องเบล สายตี้สามแม่พินป่าแดด สายตี้สี่สันตึง บ้านใหม่สันตึงจอมตอง สายตี้ห้าก็ป่าบงเมืองฝาง ฝนตกมาจุ่มเย็นดี บ่าเห็บตกมีหลายตี้ แม่บัวพัดก็แจ้งมา ถ้าว่าฟ้าแม่ฟ้าฮ้องลึ่งๆ ล่างๆ ก็ อี่แม่ก็ปิดวิทยุเหียเน่อ แต่สถานีเปิ้นบ่ปิดนะ 104 นี่เปิ้นก็บ่ปิดหรอก สายตี้เจ็ดก็หลวงพ่อมานิต หอมบุญ ขอบพระคุณหลวงพ่อมานิต โอ้ ถ้าได้เริ่มธาตุสีสองเมืองก็จ๋ำเป๋นนั้นเน่อ เจ้าถิ่นตังดอยสะเก็ด จวนอาจ๋ารย์พระครูแดงตวย พระครูชลทานนะ ไปนอนปู๊นเน่อ ไปนอนก๋างดอยนางแก้วปู๊นนะ จะได้ไปร่วมตวยกั๋นนะ ปี้น้องตังดอยสะเก็ด แม่แตงอินทขิลก็โทรมาแจ้งผลก๋านฮับฟัง ฝนก็ตกยั้งแล้ว อี้ลอ สายตี้เก้าก็โยมพิสมัย แจ้งผลก๋านฮับฟังมา สายตี้ 10 นต หนองตอง เปิ้นอยู่พระเจ้าเลี่ยมปู๊น แต่ว่าเป๋นตำบลหนองตองนะ เปิ้นแจ้งเข้ามาว่าฟังตลอดว่าได้ยินชัดดี สายสุดท้ายตะกี้ก็หนองล่อง หนองล่องละปูน ติดต๋ามตลอดฟัง วันพูกเมื่อเจ๊าก็ยังได้ก็ อาตมาอาจจะเข้ารายก๋านเนี่ยสักชั่วโมงเนาะ ถ้าไหว ถ้าไหวก็รวดเลย ผ่อก่อน ผ่อสถานก๋ารณ์ก่อน ว่าเป๋นสองกำ ถ้าบ่ไหวก็อาจจะได้ฟังธรรมะเหียสักชั่วโมง แล้วก็ไปต่อตี 5 ตี 5 ก็นั่นก็ยาวอะเน่อ ก็แตนต้านสาธิต เพราะว่าจะนิมนต์พระคุณเจ้ารูปใดก็เกรงใจ๋อินดูเปิ้นอะ จะหื้อเปิ้นฮับตี 3 เน่อ ก็ยังว่านะ ญาติโยม น้อยนักนะ น้อยนักนะ พระคุณเจ้านะ ครูบาอาจ๋ารย์ตี้เปิ้นจะมาจัดเวลาตี 3 นี่นะ อย่างหมู่เฮาศรัทธาเฮาก็รอฟังอยู่หั้นนี่ ถ้าส่องหื้อนี่เนาะ อย่างใดวันพูกก็ลุ้นเอาเนาะ ญาติโยมเนาะ ถ้าผ่อจังหวะเวลาก่อน แต่ว่าวันพูกนี้ก็ตึงจะได้จัดแตนต้านสถิตอยู่ดีอะ พูกก็รอติดต๋ามมาฟังกั๋นก็แล้วกั๋น สำหรับวันพูก ก็ตึงแม่เจ๊าตวย ตึงแม่แลงตวยน่ะ วันพูกอะ เนาะ ศรัทธาญาติโยมตังหลาย แล้วก็เบิดก็ซ้ำจะปิ๊กเดิ็กเหียกี่โมงบ่ฮู้เน่อ งานเข้ากรรม คงบ่เกิน 4 ทุ่มก็หาเนาะ เอ้า ก่อยว่ากั๋นไป เอาปัจจุบันก่อนเนาะ ช่วงเวลาตี้สร้างบารมี บางทีก็มีอุปสรรคพ่องเนาะ มีความยากลำบากเป๋นธรรมดา ศรัทธาญาติโยม อุปสรรคตี้เกิดขึ้นนี่ ตั๋วนี้จะหล่อหลอมจิตใจ๋ของเฮาหื้อเข้มแข็ง เป๋นเครื่องทดสอบก๋ำลังใจ๋ว่า เฮามีก๋ำลังใจ๋เต๋มเปี่ยมเต้าใด เหมือนกับเฮือตี้ออกทะเลเนาะ กว่าจะไปเถิงจุดหมายปลายตางนี่ โอ้ ต้องฟันฝ่าคลื่นลมทะเล คลื่นลูกแล้วลูกเล่า จ๋นสามารถไปเถิงฝั่งได้ ก๋านตี้ญาติโยมเขาทำความดี สร้างความดี สร้างบารมีก็อย่างเดียวกั๋นนะ ต้องฟันฝ่าอุปสรรคปัญหาต่างๆ หลายสิ่งหลายอย่าง เปื้อไปสู่ฝั่ง คือธรรมตี้สุดแห่งธรรม ก๋านปฏิบัติธรรมตี้เฮาทำประจ๋ำสม่ำเสมอ ก็จะเยียะหื้อใจ๋เฮามีพลัง สามารถเอาชนะอุปสรรคปัญหาทุกอย่าง เมื่อใดตี้เฮาเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า เมื่อนั้นเฮาก็จะมีก๋ำลังใจ๋ตี้เข้มแข็ง บ่หวั่นไหวต่ออุปสรรคตังหลาย อุปสรรคตังหลายนั้นบ่อาจจะทำหื้อจิตใจ๋เฮาหวั่นไหวไปได้ ถ้าเฮามีความมั่นคง องค์พระสัมมาสัมพุทธเจ้าพระองค์เตือนพุทธบริษัทตังหลาย บ่หื้อดูหมิ่นดูแคลนสิ่งต่อไปนี้ว่าเป๋นเพียงเล็กน้อย คือจะไปดูหมิ่นพระราชาว่ายังทรงพระเยาว์ เพราะว่าพระราชาหรือว่ากษัตริย์บางพระองค์ แม้ยังทรงพระเยาว์ แต่มีอานุภาพนัก เป๋นมหาราชตั้งแต่พระเยาว์ อย่างพระเจ้าอเล็กซานเดอร์มหาราชเนี่ย ครองราชย์เพียงอายุ 20 ปี๋นะ ปกครองค่อนโลกเกิ่งโลกเลย เนี่ยคือกษัตริย์บ่ควรดูหมิ่น สอง อย่าดูถูกงูพิษว่าตั๋วน้อยนะ เพราะว่าขบแล้วก็มีสิทธิ์ต๋ายได้เหมือนกั๋นนะ เถิงแม้จะตั๋วน้อย แต่ก็มีปิ๊ษเนี่ย แถมอย่างนึ่งก็จะไปดูถูกไฟว่าน้อย มันก็ไม้ขีดก้านเดียวอะ กับไฟก้านเดียว เผาป่าได้ตึงป่า เผาเฮือนได้ตึงหลังเนี่ย แล้วประก๋านสุดท้าย อย่าดูถูกสมณะว่ายังหนุ่ม เพราะสมณะบางรูป เถิงแม้อายุน้อย แต่คุณธรรมเปิ้นสูง ในสมัยพุทธกาลนี่ สามเณรบางต๋นนี่อายุ 7 ขวบนะ เป๋นอรหันต์แล้ว สิ่งต่างๆ หมู่นี้ พระพุทธเจ้าพระองค์ตรัสว่า บ่ดีประมาทเน่อ อย่าดูหมิ่นดูแคลน ความหายนะตี้เกิดขึ้นนั้นล้วนเกิดจากความประมาทในเรื่องเล็กน้อย มีจุดเริ่มต้นเพียงจุดน้อยๆ แล้วก็ขยายกว้าง จ๋นบ่สามารถควบคุมได้ แม้ในเรื่องบาปอกุศลก็อย่างเดียวกั๋น พระองค์ก็เตือนไว้ว่า อย่าได้ประมาท เพราะบาปกรรมเล็กๆ น้อยๆ ตี้ทำไว้นี่เนาะ บางทีก็หื้อผลนะ ญาติโยมตังหลาย ส่งผลอย่างตี้บ่คาด คาดบ่เถิง บางท่านทำกรรมเพียงเล็กน้อย แต่ทำหมั่นทำบ่อย คือว่า โอ้ ทำไปแล้วบ่ส่งผลในปัจจุบัน คือว่าผ่อบ่หันด้วยต๋า บุญบ่มามาบๆ บาปบ่มามงๆ อย่างว่าอี้ อันนี้เปิ้นฮ้องว่า ทิฏฐธัมมเวทนียกรรม คือทำจ๋นเกยอะ จ๋นเกยฮู้สึกเฉย ว่ามันบ่ใจ้เป๋นบาปเป๋นกรรมอะหยัง ทำบ่อยๆ ฮู้สึกเฉยเนี่ย เลยบ่กึ๊ดว่ามันเป๋นบาปไปใหญ่อะ แต่มันอันตรายนะ เพราะจะเป๋นเหตุหื้อเฮาทำบาปอย่างอื่นได้นักขึ้น ฉะนั้นดีตี้สุด อย่าดูหมิ่นบาปกรรมเพียงเล็กน้อย อย่างเรื่องราวตี้จะเอามาเล่าหื้อญาติโยมเขาตังหลายได้ฟัง นำมาเป๋นอุทาหรณ์ เป๋นเรื่องสอนใจ๋ น่าสนใจ๋ บางครั้งคนเฮาเผลอไปหรอ โดยตี้ฮู้เต้าบ่เถิงก๋าน บางทีก็ฮู้นะ ฮู้ว่ามันเป๋นบาป กว่าจะฮู้ก็สายเกินไป เมื่อต้องไปเสวยวิบากกรรมตี้เกิดขึ้นอย่างคาดบ่เถิง ในสมัยพุทธกาลนี่นะ ในสมัยพุทธกาลมี เมื่อพระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน เจ้าลิจฉวี พญาเจ้าเมืองลิจฉวีจื้อว่า อัมเพสักขละ ครองราชย์อยู่ตี้กรุงเวสาลี พญาเจ้าเมืองพระองค์นี้เป๋นมิจฉาทิฏฐิ คือบ่เจื้อในบุญในบาป บ่เจื้อศีลเจื้อตาน บ่เจื้อบาปบุญคุณโต้ษ บ่เจื้อสวรรค์นรกอย่างอี้นะ เป๋นมิจฉาทิฏฐิ ส่วนป้อก๊าคนนึ่งเป๋นคนมีศีลมีธรรม เนี่ย ป้อก๊าคนนี้ชอบสรรเสริญความดีของคนอื่น ใผทำความดีอะหยังก็ยกย่องสรรเสริญ วันนึ่งป้อก๊าหันถนนหนตางเป๋นหลุมเป๋นบ่อ มีก้าขี้เปอะ อย่างนั้น อย่างฝนตกมาอย่างนั้น โอ้ เตียวบ่สะดวก คนสัญจรไปมาก็ โอ้ ลำบาก บางคนก็กระโดดข้ามหลุมข้ามโม่ง บางคนก็เปอะเปื้อนขี้เปอะหมดเลย เลอะเทอะเป๋นขี้เปอะไปเสีย นะ ป้อก๊าคนนี้ก็เลยเอากะโหล่งหัวงัวแห้งนะ เอากระดูกงัวพ่อง เอาหยังเป๋นเศษ เป๋นเศษกระดูกอะ เอามาวาง เอามาหื้อคนเตียวสะดวกสบาย สมัยนั้นนี่ งัวถ้าจะต๋าย กระดูกถ้าจะเหี่ยฟื้นนัก ป้อก๊านี่ก็เลยเอากระดูกงัว กระดูกงัวพ่อง หัวกะโหล่งพ่องนี่นะ หัวกะโหลกกะโหล่งนี่นะ เอามาถมโม่ง เอาหัวกะโหล่งมาถมโม่งนี่เนาะ หื้อคนเตียวสะดวก โอ้ ป้อก๊านี่หันคนเดินสะดวก บ่ต้องกระโดดข้ามหลุมแล้วนี่นะ ฮู้สึกปลื้มบุญตี้ตั๋วเก่าได้ทำ ต่อมาก็ไปจวนคนอื่นนะ จวนเจ้าหมู่ไปอาบน้ำตี้แม่น้ำ ทุกคนก็หลัวเสื้อหลัวผ้าเนาะ เอาไว้ตี้ฝั่งแม่น้ำ ป้อก๊าคนนี้ก็ขึ้นมาก่อน ไปหันใส่เสื้อผ้าของเจ้าหมู่ตี้ถอดก๋องไว้ เกิดนึกม่วนนึกสนุกขึ้นมา ก็เลยเอาเสื้อผ้าของเจ้าหมู่เนี่ยไปซ่อนเพื่อจะล้อเล่น แต่บังเอิญเหตุก๋ารณ์ด่วน เหตุก๋ารณ์ด่วนเข้ามาจะต้องหื้อปิ๊กบ้านไปบ่าเดี่ยวนี้ ก็เลยลืมอะ ลืมบอกตี้ซ่อน ลืมเอามาคืนเจ้าหมู่ ฮะ ลืมไป ศรัทธาญาติโยม เจ้าหมู่ก็ขึ้นจากน้ำเซาะมาหาเสื้อผ้าบ่ปะมีไหน โอ้ ทุกคนก็เลยป่วยตั๋วปิ๊กบ้าน ได้รับความอับอาย เมื่อป้อก๊าผู้มีอารมณ์ขันไปเถิงบ้าน โอ้ ไปเถิงบ้านก็เกิดเรื่องใหญ่โตขึ้น คือหลานบ่าวเนี่ยไปลักของมีก้า เอามาซ่อนไว้ตี้ร้านของป้อก๊า เมื่อเจ้าของติดต๋ามตวยมา ยับป้อก๊าแล้วก็หลาน ในข้อหาลักขโมย พร้อมกับของก๋างก็เอาส่งหื้อพญาเจ้าเมืองลงโต้ษ ก๋รรมตวยตันแต๊ญาติโยมเนี่ย เอาเสื้อผ้าคนอื่นไปซ่อน ตั๋วเก่าต้องมาโดนคนอื่นเอาของมีก้ามาซ่อนตี้ร้านตั๋วเก่าอะ เจ้าหน้าตี้เปิ้นมาค้นปะพอดี เออ นั่น เออ กรรมตวยโวยแต่ ทีนี้ ฝ่ายพญาเจ้าเมืองยังบ่ได้ไต่สวนอะหยังหื้อดี ก็ตัดสินใจ๋ ตัดสินคดี ประหารชีวิตป้อก๊านั้นทันทีโดยก๋านตัดศีรษะ ส่วนลูกบ่าวนั้น หลานบ่าวนั้นก็เอาหลาวเนี่ยเสียบ เสียบประจานตี้นอกเมือง เปื้อบ่หื้อเป๋นเยี่ยงอย่างในก๋านขโมย ลักขโมย เมื่อป้อก๊าผู้บ่มีความผิดโดนตัดสินประหารชีวิตแล้ว ด้วยกุศลตี้ทำไว้ก็คือ ตี้เอากระดูกไปถมตางหื้อเปิ้นนะ กุศลตี้ทำเพียงเล็กน้อยน่ะ ก็ได้ไปเกิดเป๋นเปรต แต่ว่ามีฤทธิ์นะ มีม้า ขี่ม้าอาสนัย เป๋นม้าสีขาว หื้อเปรตต๋นนี้ขี่เป๋นยานพาหนะ ก็มีกลิ่นหอมฟุ้งไปตวยเนาะ โดยอานิสงส์ของก๋านเอากะโหลงกะโหลกหัวงัว เอามาถมถนน เอามาถมโม่ง ตี้กลิ่นหอมนั้นเพราะว่าได้สรรเสริญคุณของคนอื่น แต่ก็ต้องป่วยตั๋ววะ ญาติโยม เพราะบาปกรรมตี้เอาเสื้อผ้าเจ้าหมู่ไปซ่อน ด้วยความคึกคะนอง เปรตป่วยตั๋วนี่ก็ได้หันบุพกรรมตั๋วเก่าก็เกิดความสังเวชว่า เออ ตั๋วเก่านี่ทำบาปทำกรรมเพียงเล็กน้อย ยังได้ฮับผลขนาดนี้ ส่วนหลานบ่าวเฮาเนี่ยไปลักครัวของเปิ้น บ่เต้าแต่นั้นยังบ่ได้ทำบุญอะหยังไว้เลย หากต๋ายไปนี่ต้องไปตกหม้อนฮกแน่นอน เมื่อเกิดความห่วงใยอย่างอั้น ก็ไปหันใส่หลานบ่าว โดนหลาวเสียบ เอาประจานตี้นอกเมือง ด้วยความเอ็นดู ก็เลยขึ้นขี่ม้าอาสนัย หมายใจ๋จะไปเยี่ยมหลานตี้โดนหลาวเสียบไว้ เสียบทั้งเป๋นเลยนะ ทุกๆ เตี้ยงคืน เปรตต๋นนี้ก็ไปยืนแล้วก็บอกว่า หลานฮัก เจ้าจงมีชีวิตอยู่ต่อไปเถิด ก๋านมีชีวิตอยู่เป๋นมนุษย์เนี่ยดีเลิศประเสริฐแต๊ เมื่อหลานได้ฮับปอนแล้ว เขาก็สามารถมีชีวิตอยู่ต่อไปได้แถมนะ โดยอานุภาพของเวมานิกเปรต คือเวมานิกเปรตคือเปรตตี้บางเวลาก็สุข บางเวลาก็ตุ๊กข์เองอะ มันมีเหมือนกั๋นนะ เปรตบางต๋นเมื่อวันอยู่สุขสบาย เมื่อคืนต้องไปเสวยตุ๊กข์ เปรตบางต๋นเมื่อคืนอยู่สุขสบาย เมื่อวันก็ต้องมาเป๋นตุ๊กข์ เนี่ย มันมีเหมือนกั๋น ในเปรตกลุ่มเนี่ย เวมานิกเปรต ขณะเดียวกั๋น หลังจากตี้พญาเจ้าเมืองสั่งหื้อมีก๋านประหารป้อก๊าแล้ว ตัดสินประหารชีวิต พญาเจ้าเมืองก็ทรงขึ้นจ๊างพระที่นั่ง เสด็จเวียนรอบพระนคร ขณะตี้พญาเจ้าเมืองเวียนรอบพระนครก็ทอดพระเนตรใส่ หันใส่แม่ญิงคนนึ่งงามลอ แม่ญิงคนนี้ก็ยืนดูขบวนเสด็จ เมื่อพญาเจ้าเมืองทอดพระเนตรหันก็ถูกใจ๋นี่ เกิดจิตปฏิพัทธ์ เหมือนว่าจะตกจากคอจ๊างเลย พระองค์ก็เสด็จเข้ามาในวัง สั่งราชบุรุษไปสืบเผาว่า แม่ญิงคนตี้ยืนอยู่หั้นนะ ข้าหมายต๋าไว้อะ เธอมีสามีหรือยัง อี้เนาะ หมู่ทหารตังหลายก็ไปสืบมา ปิ๊กมารายงานว่า เธอมีสามีแล้วพระเจ้าข้า หลังจากตี้พญาเจ้าเมืองถูกกิเลสตัณหาตั๋วเนี้ยกะ เนี่ย กำว่ากิเลสตัณหาคือตั๋วเนี้ย ก็ได้กำตอบอยู่เนาะ ราคะ โทสะ โมหะ โลภ โกรธ หลงนี่นะ อันนี้ถูกราคะครอบงำอะ ใจ๋คืออยากได้อะ อยากได้มาครอบครอง ถูกกิเลสรุมเร้าเนาะ ตัณหาเป๋นตั๋วก๋ำหนด ถ้าไปตางอภิธรรมนี่ก็เป๋นแหมอย่างนะ ถ้าไปตางอภิธรรมเปิ้นก็อธิบายแหมอย่าง ตัณหาทำหื้อเกิดหยังเนี่ย ทำหื้อเกิดชาติ ชาติมรณา ชาติ ชาติ ทำหื้อเกิดชาติ ทำหื้อก๋านเกิด หื้อชรา หื้อมรณะ เวียนกั๋นอยู่เนี่ย มาจบตี้ตั๋วตัณหานี่ ทีนี้พญาเจ้าเมืองก็กึ๊ดอุบายตี้จะไปลู่ไปชิง หื้อแม่ญิงคนนี้มาเป๋นของพระองค์ ก็เลยฮับสั่งฮ้องสามีของนางมาเข้าเฝ้า แล้วหื้อก็ทำหน้าตี้ฮับดูแลในสำนักในพระราชวังหั้น ใก้ชิดเลยเนาะ หื้อมาทำหน้าตี้ก็มอบต๋ำแหน่งหื้อเหมือนกั๋น สามีหนุ่มของเธอก็ฮู้ว่าภัยก่ำลังเกิดขึ้นตั๋วเอง พยายามทำงานบ่หื้อขาดตกบกพร่อง จ๋นพญาเจ้าเมืองเซาะหาความผิดบ่ได้ ผ่านไป 2 วัน 3 วัน พญาเจ้าเมืองก็ออกอุบายตี้จะก๋ำจัดบุรุษคนนี้ กึ๊ดจะฆ่าสามีเปิ้นเนาะ ทีนี้ก็หื้อบุรุษผู้นี้ไปเอาดิน ดินสีอรุณ แล้วก็ดอกบัวสีแดงมาจากสระปกขรณีตี้อยู่นอกเมือง มีข้อแม้ว่าต้องปิ๊กมาก่อนตะวันตกเด้อ ถ้าเปิ้นปิดประตู๋เมืองแล้วก็ต๋าย ตัดหัว ประหารชีวิต ด้วยความกั๋วต่อมรณภัย บุรุษผู้เคราะห์ฮ้ายอย่างนี้ ก็เดินตั้งแต่เจ๊ามืดเลย เจ๊าแจ้งก็ออกไป ขณะเดียวกั๋น พญาเจ้าเมืองขี้โกงเนาะ สั่งทหารปิดประตู๋เมืองเวยกว่าปกติ กู้เตื้อนี่ก็ปิด 6 โมง วันนี้ปิด 4 โมงเนี่ยนะ ตะวันยังบ่ตกดินเตื้อนี่ ศรัทธาญาติโยมตังหลาย บาปกรรมเพียงเล็กน้อยนี่ จะไปกึ๊ดตี้จะเยียะจะทำ บุญกุศลเพียงเล็กน้อยก็เหมือนกั๋น เฮาก็กึ๊ดตี้จะทำ ทำไปทีละเล็กละน้อย ทำไปเต๊อะ เนาะ บาปส่งผลเป๋นโต้ษ บุญส่งผลเป๋นประโยชน์ เนี่ย ในเรื่องของบาปอกุศลนี่ ใค่หื้อญาติโยมตังหลายทุกท่าน เจื้อเฮาต๋อนเป๋น ต๋อนตี้เฮามีชีวิตอยู่เนี่ย ใค่หื้อเจื้อต๋อนเป๋น ดีกว่าไปหันต๋อนต๋ายแล้วก่อยเจื้อ เนี่ย เฮายังบ่เจื้อต๋อนเฮาเป๋นนี่ ถ้าเฮาไปเจื้อต๋อนเฮาใก้จะต๋ายแล้ว เมื่อเถิงเวลานั้นจุดนั้นมาเถิง แก้ตั๋วบ่ได้แล้วนะ ฮะ มันจะเหมือนไปนักเรียนไปสอบแก้ตั๋วนะ ขอแก้ตั๋วอี้นะมีเน่อ จะแก้หยังก็ยากละ ส่วนเรื่องบุญกุศลนี่ก็หื้อทำไปเต๊อะญาติโยม เป๋นประโยชน์ต่อต๋น เป๋นประโยชน์ต่อหมู่ญาติเนาะ ญาติโยมต้านตังหลาย เอา มาฟังกั๋นต่อกะ จบอยู่กะหา ญาติโยมต้านตังหลาย ก็ความเดิมตะกี้ตี้ว่าหื้อไปเอาดิน เนี่ย พญาเจ้าเมืองใจ๊เล่ห์มา ดิน ฮับสั่งหื้อไปเอาดินสีอรุณ กับดอกบัวสีแดงมา หื้อก่อนตะวันตกเน่อ ป้อจายคนนี้ก็ออกไปตั้งแต่เจ๊ามืด เมื่อไปเถิงสระ โอ้ ไปปะใส่ผีเสื้อยักษ์ เป๋นอมนุษย์ฮักษาสระปกขรณี หันเข้าใส่ก็เกิดความอินดู แป๋งก๋ายเป๋นมนุษย์เข้าไปหา ถามไปถามมาฮู้เรื่องราวของป้อจายหนุ่มก็เลยอินดู เอ้า จะเอาดินก็เอาไปลอ จะเอาดอกบัวก็เอาไปลอ เมื่อได้สิ่งตี้ต้องก๋านแล้ว เขาก็ขะใจ๋เฮ่งปิ๊ก กั๋วว่าประตู๋เมืองจะปิดก่อน จ๋นไปเถิงประตู๋เมืองอะ ตะวันยังบ่ตกเตื้อ เปิ้นปิดประตู๋เมืองเหียแล้ว เฮาก่ำลังมาต๋ายเหียแล้วกา เข้าเมืองบ่ได้ ทหารปิดประตู๋เมืองเหียก่อน เข้าบ่ได้แล้ว เตียวแหวดไปแหวดมา แหวดไปแหวดมา โอ้ บ่ม่วนใจ๋เนาะ ทีนี้ก็ไปหันใส่หลาน หลานของป้อก๊าตี้โดนลาวเสียบ เพราะว่าเป๋นคนขี้ขโมย เปิ้นเอาลาวเสียบก๋างหลังหั้น เอาประจาน เขาก็ไปหันเข้าใส่ เตียวเข้าไปบ่ แล้วก็เล่าเรื่องราวตี้ตั๋วเองหื้อได้ฟัง ขอความจ้วยเหลือหื้อเป๋นพยานตวย ว่ามาเนี่ยมาก่อนตะวันตก หลานของป้อก๊าตี้โดนลาวเสียบนั่นก็บอกว่า เฮาโดนลาวเสียบอยู่อย่างอี้ จะต๋ายวันใดก็บ่ฮู้ จะมาเป๋นพยานหื้อใผได้อย่างใด เอาอย่างอี้ก็แล้วกั๋น ต๋อนเตี้ยงคืนวันเนี้ยบึดนึ่ง จะมีเปรตตั๋วนึ่งมาหาเฮา กู้เตื้อก็มากู้คืนน่ะ อดใจ๋รออยู่นี่เนาะ แล้วก็ขอร้องเปรตต๋นนั้นน่ะ หื้อมาเป๋นพยานจ้วย เนี่ย บุรุษหนุ่มนั่นก็บ่ใค่เจื้อเต้าใด แต่ตั๋วเก่าก็บ่ฮู้อย่างใดอะ จะต๋ายแล้วนี่เนาะ พญาเจ้าเมืองจะตัดสินละ ก็เลยเตียวไปเตียวมาอยู่หั้น จ๋นเวลาเข้าคืนเกิ่งคืนเนาะ โอ้ เปรตมาแต๊ เปรตนี่ขี่ม้าขาวเหาะมาเวลาเตี้ยงคืน กั๋วเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม สั่นยงๆ เหมือนกั๋น ฮะ แต่กั๋วต๋ายนักกว่า ก็เลยเข้าไปหาเปรตขอร้องหื้อเป๋นพยาน ว่าข้ามาเนี่ย ข้าได้ดินได้ดอกบัวมาก่อนตะวันตก แล้วก็มาก่อนประตู๋เมืองนี่จะปิดเหียก่อน เล่าเรื่องหื้อเปรตฟัง เปรตก็อินดู ตกลงจะเป๋นพยานหื้อ ตกมาเจ๊า พญาเจ้าเมืองก็สั่งหื้อป้อจายหนุ่มนี่เข้าเฝ้าเป๋นก๋านด่วน หมายจะฆ่า เพราะว่าผิดกติกา ใจ๋ก็ใค่ได้ภรรยาเปิ้นนี่แหละ ญาติโยมตังหลาย พญาเจ้าเมืองก็บอกว่า เจ้าฝ่าฝืนอาญาแผ่นดินเน่อ เพราะฉะนั้น เฮาจะตัดสินลงโต้ษเจ้า ป้อจายหนุ่มนี่ก็จี๊แจงว่า โอ้ ข้าพระองค์มาก่อนตะวันตกแล้ว ประตู๋เมืองนี่มันปิดก่อน ยังหื้อเข้าเมืองบ่ได้พระเจ้าข้า นี่นะ พญาเจ้าเมืองว่า ใผเป๋นพยานเจ้า ฮิโล เจ้ามีพยานก่อ ป้อจายนี่ก็ว่า มีก่ะ หม่อมฉันมีพยาน คือเปรตป่วยตั๋วต๋นนึ่ง มาหาหลานตี้โดนลาวเสียบอยู่นอกเมืองปู้น จะมาเป๋นพยานหื้อข้าพระองค์ เนี่ย พญาเจ้าเมืองว่า เฮาจะเจื้อเจ้าได้อย่างใด เขาก็ว่า ขอเดชะ ถ้าอย่างอั้น บึดเมื่อคืนเตี้ยงคืนเนี่ย ขอเจิญเสด็จพระองค์มาพิสูจน์ อัญเจิญพระองค์มา คืนนั้นก็มาเถิง พญาเจ้าเมืองพร้อมกับเสนาอามาตย์ เฒ่าแก่น้อยจายญิงตังหลาย ปากั๋นมาพิสูจน์ความจริง เถิงเวลาเตี้ยงคืน เปรตตี้ป่วยตั๋วนั้นก็มาแต๊ ขี่ม้าขาวมาปรากฏก๋าย มาตี้หลานสุดตี้ฮักตี้โดนลาวเสียบ แล้วก็บอกว่า หลานฮัก หื้อเจ้ามีชีวิตอยู่ต่อไปเต๊อะ ก๋านได้มีชีวิตเป๋นมนุษย์นั้นน่ะ ดีตี้สุด พญาเจ้าเมืองก็ถามเปรตว่า คนตี้โดนลาวเสียบอยู่เนี่ย บ่มีญาติมาเยี่ยม เพราะญาติตังหลายปากั๋นทอดทิ้งเขาไปหมด เขามีร่างก๋ายเปื้อนไปด้วยเลือด เลือดหยดเหมือนน้ำค้าง นอนรอความต๋ายอยู่นี่ จะต๋ายวันต๋ายพูกก็บ่ฮู้ เป๋นจาใด เจ้าเถิงมาบอกคนตี้ไร้ญาติขาดมิตร หื้อมีชีวิตอยู่ต่อไป เปรตนี่ก็บอกว่า ข้าแด่มหาราชา บุรุษผู้นี้ก็บ่ใจ้ใผอื่นไหน เป๋นหลานแต๊ๆ ของตั๋วข้าพระองค์นี่แหละ ข้าพระองค์มีความกรุณาต่อหลานว่า ขออย่าหื้อหลานบ่าวคนนี้ไปตกหม้อนรกเลย เพราะเขาเนี่ยเป๋นคนไปขโมยทรัพย์สินของคนอื่น ถ้าต๋ายแล้วต้องไปตกหม้อนรก เสวยตุ๊กข์ทรมานเป๋นเวลายาวนาน ก๋านนอนอยู่บนหลาวนี่ประเสริฐกว่าตกหม้อนรกหลายร้อยหลายปันเต้า พญาเจ้าเมืองก็ถามต่อไปถามว่า เรื่องราวของหลานบ่าวท่านเนี้ย เฮาฮู้แล้ว แต่ตั๋วเฮาใค่ฮู้ว่า ทำบุญอะหยังไว้ เถิงได้ขี่ม้าอัศนัยม้าขาว เป๋นตี้อัศจรรย์ว่ามีรัศมีแจ้งไปทั่ว มีกลิ่นหอมตลบอบอวล เปรตต๋นนี้ก็เล่าบุพกรรมตั๋วเอง ตั้งแต่ได้เอากะโหลงกะโหลกหัวงัวหัวควาย มาถมตี้ถมตางหื้อคนเดินสะดวกสบาย ผลบุญนี่ก็เลยทำหื้อได้ขี่ม้าขาวเป๋นพาหนะ มีรัศมีสว่างไสว มีกลิ่นหอม เพราะว่ามีปิยวาจา อู้ม่วนจ๋าหวาน สรรเสริญคนอื่นตี้เปิ้นทำดี แต่ตี้มีตั๋วป่วยล่ำก้ำ บ่ใส่ผ้าใส่ครัวนี่ เพราะว่าอดีตจาติเนี่ย เอาเสื้อผ้าเจ้าหมู่ไปซ่อนแล้วลืมขืน เนี่ย บ่หื้อมันดีจะไปเล่นเน่อ เล่นแล้วขืนเหียเน่อ ญาติโยมเน่อ มักเล่นลำบ่ดีนะ จะนับได้นับเล่นนะ เพียงเปื้อต้องก๋านจะล้อเล่นเองเหรอ ก็เลยทำหื้อเจ้าหมู่ได้รับความลำบาก อับอายขายหน้า ป่วยตั๋วปิ๊กบ้าน โอ้ นั่น ต้านผู้ฟังญาติโยมตังหลาย เฮาจะหันเขาว่า คนตี้มีตึงบุญตึงบาป บุญก็ทำ กรรมก็สร้าง อี้นะ เวลาอะหยังจะบังเกิดขึ้น ก็จะมีอะหยังติดๆ ขัดๆ นักพ่องน้อยพ่อง ต๋ามเหตุตี้ตั๋วเองได้สร้างไว้ ทำหื้อบุญส่งผลได้บ่เต๋มตี้ เวลาได้ของ ก็ได้ของอะหยังเป๋นตำหนิ ไปเป๋นเตวดาก็สมบัติบ่นักบ่บริบูรณ์ ฉะนั้น ต้านตังหลายญาติโยม เฮาตังหลายก็หื้อสั่งสมบุญกั๋นไปนะ ประพฤติปฏิบัติตานศีลภาวนา ฝึกจิตฝึกใจ๋หื้อสะอาดผ่องใส ตั๋วเนี้ยก็จะติดตั๋วเฮาไปในภพหน้า ก็วันพูกเฮาจะมาเล่าต่อเน่อ ญาติโยม เรื่องราวจะเป๋นอย่างใด สำหรับเปรตกับหลานบ่าว แล้วก็พญาเจ้าเมืองนี่ มุ่งตี้จะก๋ำจัด จะฆ่าบุรุษคนเนี้ย จะฆ่าสำเร็จก่อนี่ เขาจะต๋ายก่อ พญาเจ้าเมืองจะลู่เอาภรรยาของเขาได้จะใด ก็ก้อยฟังกั๋นในวันพูก วันพูกก็ตึงจะมาปะกั๋นอยู่เนาะ วันพูกก็แถม 2 ชั่วโมง โจ๊ะโละมาชั่วโมงแรกก็ เฮาก็ว่ากั๋นเลยเนาะ วันพูกนี้นะ เอ้า มาผ่อเวลาแล้ว 4 โมงกับ 45 นาที เหลือเวลาแถม 15 นาที ตี้ดอยหล่อนี่ มืดมาหามะ ญาติโยมตังหลาย 0998366322 มีเข้ามา ศรัทธาญาติโยมต้านตังหลาย ใผจะอู้จะจ๋าก็ขอโทรเข้ามา เจริญปอน ไหว้สาเจ้าต้านพระครู อ้าว ฝนก็ย่างแล้วเนาะ พญาเจ้าเมืองนี่มันกิเลสหนา แต่มันหันเมียเปิ้นงาม มันใค่ไปหลง นั่น เมียเปิ้น หาวิธีเลย แก่ โอ้ สัญญาณบ่ดีแล้ว โทรศัพท์ เจ้า อย่าลืม โมทนา สัญญาณหายไปเนาะ ขาดหายไปเหีย ขาดต๋อนไป อ้าว เจริญปอน ไหว้สาเจ้า โอ้ย คนขี้โกงหน้าจังเนาะ โอ้ เออ ไม่ได้เล่ห์ก็เอาด้วยกล นั่นแหละ ไม่ได้มนต์ก็คาถา มันมีมาสมัย ไหนแล้วเนาะเจ้า มีตั้งแต่ดั้งเดิม เนาะ โทรจากไหน เอ็นดู เอ็นดูคนนั้นเนาะ เออ ยินดูเห็นลำ โทรจากไหน เจ้า แม่แตงเจ้า อินทขิลแม่แตงเจ้า ตะกี้นะ เจ้า ตะกี้นะ อ๋อ ฟังอยู่ แต่ก่อนนะ เดี๋ยวก็ปิด เดี๋ยวแต่เจ๊า ตั้งแต่เจ๊าปิด เดี๋ยวก็ปิด เดี๋ยวก็เปิดน่ะ ฝนมันตกเป๋นห่าเป๋นห่า ชัดเจนดีเนาะ ฟังต่อเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โมทนา ก็บางทีอาตมาก็เยียะก๋านอย่างอื่นไปตวยน่ะ โทรศัพท์ก็ฮับตวย บางทีก็ฟังญาติโยมอู้ เงียบก็เงียบตึงกู้ เอ้า เจริญปอน กราบไหว้สาพระอาจารย์เจ้า โยมพรประเสาอุโมงค์เจ้า ประเสาอุโมงค์ เจ้า ว่าไปเลย ว่าจะใดวันนี้ โอ้ วันนี้ดีเจ้าพระอาจารย์ ธรรมน้อยนึ่ง ธรรมมันมีส่งผลหื้อได้ อันนี้ลำบากนักอะเจ้า เจ้า แล้วว่าพระอันปะจะปะก้าจะไปเกิดเป๋นเปรตอะเจ้าพระอาจารย์ นั่นกะ กรรมอยู่ กรรมมี กรรมแล้วเจ้า กรรมมี เศษกรรมมี ความดีก็ยังส่งอยู่ได้หน่อยเดียวอะ ความดีก็ส่วนความดีไป เอกอะ บุญ จ้า บาปกรรมก็มีอยู่ เอกอะ เนาะ จ้า กรรมผู้เกิดเก่าหั้นนะเจ้า นึกว่าจะจบมาแลงนี้ว่าเจ้า โมทนา เดี๋ยวฟังต่อเจ้า โมทนาเน่อ พญาเจ้าเมืองนี่แพง แต่ขนองตันหางตั๋วเก่า ตี้มีอันต๋าเป๋นเสือนะเจ้า นั่นน่ะ อาจารย์เนาะ ต๋าหันปั๊บ ใค่ได้แล้ว หันแล้วก็เกิดตัณหานะเจ้า ตัณหานี่ จะไปลู่มาลูก เจ้า เจ้า ใส่โต้ษเปิ้นนี่ เนาะ อาจารย์เนาะ โมทนา สาธุ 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 เจริญปอน ติดแล้ว ดักแซบ ติดแล้วเน่อ อ้าว สายใหม่มา 0998366322 เอ้า มีก็อู้จะจ๋ามา ใผจะอู้จ๋าสนทนา เจ้าของคำถามนี่ฟังอยู่ก่อ ตี้ถามละไว้เมื่ออาทิตย์ตี้แล้ว ก็ว่าถามละไว้บ่ได้ฟังสักกำ เจ้าของคำถาม 0998366322 เจริญปอน วันไหนขอดูพวกในอำเภอนาหน่าย จังหวัดน่าน ฟังอยู่เน่อ อ๋อ บ่าเดี่ยวนี้นะ เจ้า อยู่นาน้อยกะ นาน้อย จังหวัดน่าน บ้านหยัง บ้านหยังแม่ บ้านใหม่หัวดง ใหม่หัวดง แม่มาลัย พิจิตร อะหยังก่อ แม่มาลัย บ้านใหม่หัวดง นาน้อย จังหวัดน่าน เจ้า ฝนตกก่อ นาน้อยปู๊น ดักแซบ ไม่ได้ยินเสียงตอบรับ เจริญปอน เจ้า พ่องก็อู้เว้ย พ่องก็อู้จ้า แต่สะปะเนาะ เอ้า ว่าจะใดแม่น้อย เจ้า อันตี้นิทานตะกี้เนี่ยนะ พระเอกมันตึงต๋ายเนาะ อย่างเดียวกับหนังไทยอะ โอ้โห นี่ F-16 ยิงพระเอกของ รอลุ้นพอเนาะ พระเอกมีสองนัด ก็ต๋ายตึงสองคนนะเจ้า รอลุ้นดู นี่นั่นนะเจ้าเนาะ พรุ่งนี้ก็ลุ้น เจ้า น้องพรเนี่ยเจ้า แต่ว่าเดี๋ยวฟังตอนที่นั่งพูดไปเทปนะเจ้า ยายตายปัญหาไว้หั้นเด้อ หยังอะ ตายปัญหาไว้ตี้นั่งพูดไปเทปว่า มันคนละตี้ ตอบใจ บ่เคยตอบ เจ้า คนละสถานีกะ วันตี้หน้า เจ้า วันตี้หน้าน้องพรโทรมาเด้อ พรไหน เจ้า พรไหน เจ้า แม่ ฮะ พรไหน อ๋อ ร้อย จาย อันตี้ตายปัญหาคนละสถานี โอ้ มันไปฮู้เรื่องกั๋นอย่างใดอะ แล้วเปิ้น เจ้า มันฮู้เรื่องกั๋น ได้ยินน้องพรโทร ได้แล้วบอก อ๋อ เจ้า ไหว้สาเจ้าเด้อ โทรมือถือส่วนตั๋วกะ โทรบอกส่วนตั๋ว 0998366322 เอาคนอื่นงงไปตวยเนี่ย งงไปตวย บ่ฮู้อย่างใดบ่ฮู้ ถ้าเฮามีเบอร์ส่วนตั๋ว เฮาก็โทรไป แล้วก็ปัญหาคลื่นอะหยังก็บ่ฮู้ เฮาก็เลยงงไปเหีย เดี๋ยวนี้อาตมาก็เลยเป๋นเอ๋อไปเหียกะ อี้เนี่ย เฮาเลยบ่ฮู้เรื่องหยังกับเปิ้น เขารู้กั๋นสองคนอะ แล้วเราไม่รู้ด้วยอะ มีสปะเนาะ เจริญ ไหว้สา โอ้ เจ้า ปะโธ่ พอดีว่าเจริญพรแล้วนู่นนี่ บ่ใจ้ว่าป้าแล้ว ขอว่าจะสอนดังก็บอกว่าเจริญพร อ๋อ ใจ้แล้วอะ ใจ้แล้ว ยายอ้วน ยายอ้วน เจ้า เขาอ้วนหู ได้ยินชัดดีเนาะ เจ้า ได้ยินชัดดีเจ้า ดีแล้วกะ วิทยุ ดีแล้ว ดีแล้ว เอาไปแป๋งแล้วกะ แป๋งแล้ว เขาบอกถ้าบ่แป๋งบ่ได้แล้วจ้ะ เป๋นได้อย่างง่อม ถ้าที่จะเครียดใช่ไหม ดักปิ้งแหละ โอ้ เจ้า ดักปิ้งอ๋อ ดีแล้ว ดีแล้ว โมทนา ใส่ใหม่แล้วก็ขอแป๋งแต่ใหม่ดีละ โมทนาเนอะ เจ้า แม่อ้วนบ้านสันหิน โอ้ ตะกี้ก็ปะกั๋น 0998366322 อ่ะ มีเข้ามา โทรหาอู้จ๋ากั๋น บ่าเดี่ยวนี้ 4 โมงกับ 53 นาที จะโทรก็โทร เวลามีปะเลอะ ก็เดี๋ยวลากั๋นไปแล้วก็ เฮาลืมโทรเถิงทีนะ เมืองน่านเป๋นว่าเปิ้นก็ฟังกั๋นอยู่กะ ยังมีมาคนเดียวเหตุแต๊ ปี้น้องเมืองน่าน นาน้อย นาน้อย เจริญปอน นมัสการค่ะท่านพระครูขา อันนี้จากในเมืองนะคะ จะรายงานว่าตอนนี้ฝนหยุดแล้ว ฝนหยุดแล้วเหรอ เจ้า ฟัง 104 ชัดเจนมาก ธรรมะนี่เข้าถึงจิตใจเลยค่ะ เอี้ยนแล้วเนาะ ฝนนะ เจ้า เอี้ยนละเจ้า อ๋อ เอาลอง เจ้า ฟัง 104 ฟังท่านมาตลอดนะคะ เข้าไปหาที่เมสเสจตลอดเลยเจ้า อันอะไรเป๋นเมสเสจ ค่ะ เข้าเมสเสจไปด้วยค่ะ อ๋อ เมสเสจเนาะ แล้วก็ ค่ะ นมัสการนะคะท่าน อ๋อ สวัสดีเนอะ เจ้า อยู่ในเมืองเนาะ อ๋อ โยมอยู่ในเมือง ขอบคุณเนอะ โอ้ อุตส่าห์ฟังกั๋นชัดเจนดี